แบบพี่น้องคะ กีบแบบหรือกีบแมงดาเนาะพี่น้องเนาะ พับเป็นสามเหลี่ยม อันนี้ก็แล้วแต่ผู้เฮ็ดเด้อพี่น้องเด้อ บางคนเขาเจ้าก็จีกใบตองน้อยๆ แล้วแต่ผู้ถนัดนะ สิเว้าได้ก็ได้พี่น้องจ้า จีกใบตองน้อยๆ เวลาเฮาเย็บกีบนี่นะ มันมีข้างหนึ่งที่ถนัด แล้วก็อีกข้างหนึ่งที่เฮาบ่ถนัดจ้ะ บางคนอาจจะถนัดด้านซ้าย บางคนอาจจะถนัดด้านขวาเนาะพี่น้องเนาะ นี่จ้ะ ค่อยๆ ใจเย็นๆ มื้อนี้พัชชาเลือกใช้เป็นใบตองกล้วย ใบตองกล้วยน้ำว้าเด้อพี่น้องเด้อ ตองกล้วยน้ำว้า เย็บขอบ เย็บแบบ พับเป็นสามเหลี่ยม ใบตองอ่อนนี่เฮาต้องค่อยๆ เฮ็ดเนาะพี่น้องเนาะ แล้วก็เวลาเฮ็ดไปนี่ก็ต้องพรมน้ำไปพร้อมจ้ะ เพราะว่าใบตองอ่อนนี่เป็นใบตองที่เหี่ยวง่ายและก็ดำง่าย โดยเฉพาะใบตองกล้วยน้ำว้าเนาะพี่น้องเนาะ ดำง่ายดำเร็วกล้วยน้ำว้าพี่น้องคะ ค่อยๆ เฮ็ดไป ใบตองกับคนละสีเลยพี่น้องจ้า ข้างนี้สีเข้ม ข้างนี้สีอ่อนเนาะจ้ะ นี่เสร็จเรียบร้อย ต่อไปพัชชาก็จะเย็บแบบเนาะพี่น้องเนาะ เป็นจั่งใดเจ้าคะ งามบ่จ้า